안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 제네시스 G80 차량이 입고가 되었습니다. 이 차량 연식은 2019년식 차량이고요. 현재 이 차량 주행거리는 72,100km 정도 운행한 차량입니다. 이 차량에 장착이 되어 있는 미션은 바우텍 8단 후륜 사륜 오토미션이 장착이 되어 있고요. 문제가 발생된 이상 증상은 주행 중에 떨리는 현상이 발생이 되어서 입고가 되었고요. 점검을 해본 결과 미션 앞부분에 장착이 되어 있는 토크 컨버터 이상으로 발생된 떨림 현상인 걸 확인을 했고요. 이번 수리 작업은 기존에 장착이 되어 있는 미션을 탈거를 해서 오버홀 수리를 해 드릴 겁니다. 미션 앞부분에 장착이 되어 있는 토크 컨버터는 신품으로 교체를 할 거고요. 미션을 완전 분해를 해서 현재 문제가 있는 부분도 있지만 앞으로 문제가 생길 수 있는 부분도 같이 확인을 해서 오래 탈 수 있게끔 이렇게 수리 작업을 진행을 해 드릴 거고요. 바로 작업을 시작을 해 보도록 하겠습니다. 미션 탈거 작업이 완료된 모습입니다. 이 미션이 제네시스 G80 차량에 장착이 되어 있는 미션이고요. 앞부분에 토크 컨버터가 보시는 것 같이 열이 많이 받아 있는 상태입니다. 이제 이 미션을 2층 조립실로 옮겨서 수리를 해 볼 거고요. 문제가 안 생기게끔 깔끔하게 작업을 해 보도록 하겠습니다.